ভারতবর্ষে একমাত্র চিফ মিনিস্টার যে বিশ্বের দরবারে সম্মান পেয়েছে এবং ন্যাশনাল সম্মান পেয়েছে, আর এই মানুষের জন্য যিনি কাজ করছেন তার নাম মমতা বন্দ্যোপাধ্যায়। এটা মহান কাজ। স্বামীজি জন্মদিনে যে বলেছিলেন জীবে প্রেম করে যে সেই বিশ্ব ঈশ্বর। তো আমরা মানুষকে ভালোবাসলে ঈশ্বরের আশীর্বাদ। এটা দিদি মানুষের জন্য বাংলাকে আগলে রেখেছে, কোনো শক্তি নেই আটকাতে পারবে না। তার জন্য 12 কোটি মানুষ দিদি চতুর্থবারের জন্য মুখ্যমন্ত্রী হচ্ছেন। এদিকে সর্বভারত আছে, কেউ জিজ্ঞাসা করলে বলবে হরিয়ানা থেকে এসছে, কেউ উত্তরপ্রদেশ থেকে এসছে, কেউ মধ্যপ্রদেশ থেকে এসছে, কেউ ঝাড়খণ্ড বিহার থেকে এসছে। এদিকে মানবতার সেবা আছে। আজ স্বামীজি আমার জন্মদিবস পালন করছি আমরা। 7 তারিখ থেকে 11 তারিখে যাত্রা হলো, 17 অবধি আমাদের ক্যাম্প চলে। সব থেকে আগে আমাদের ক্যাম্প হয়, সব থেকে লাস্টে আমাদের ক্যাম্প সমাপ্ত হয়। একটাই উদ্দেশ্য আছে, মানুষ পাশে থাকলে গেলে মানুষ সঙ্গে থাকতে হবে, কাজ করতে হবে। हमारे जन की दीदी ममता बनर्जी, आपने देखा होगा 5 जनवरी को जो आज बहुत कठिन रास्ता था जाने का, उसको सुगम बनाने के लिए 5 जनवरी को उस पुल का नव निर्माण की भूमि पूजन की गई। तो आज सर्व भारत गाड़ी से आएगा, यहाँ रुकेगा, ब्रेक देगा, प्रसाद खाएगा और सीधा एकदम कपिल मुनि के आश्रम के पास उतरेगा। इस तरह की सुविधा सर्व भारत में कहाँ है, कोई हमको बताए। यहाँ जगन्नाथ मंदिर का नव निर्माण, यहाँ दुर्गा आंगन बना, यहाँ दुर्गा पूजा का सबसे बड़ा अवार्ड मिला जो दुनिया का ऐतिहासिक अगर कोई पूजा है तो पश्चिम बंगाल की जमीन पे है। महाकालेश्वर का मंदिर बनने जा रहा है, उसका भी भूमि पूजन हो चुका है। तो यहाँ पे धर्मों को प्रति भी देखा जाए, जो कुछ मीडिया पर गलाने का काम करती है, जो यहाँ बंगाल में ऐसा हो गया वैसा हो गया, आने के बाद आपको चलेगा पता क्या हिंदू मुस्लिम सिख ईसाई शिव शक्ति समिति में वो कोई चावल दे रहा है, कोई आटा दे रहा है, कोई पानी पिला रहा है, कोई फ्री दवा दे रहा है। यहाँ हर तरह की सेवा है, बूढ़े बुजुर्गों के लिए लाठी है, कंबल है। शिव शक्ति समिति का लगातार सेवा जरूरतमंद को लिए नहीं, हमारे तीर्थ यात्रियों के लिए भी है, और जरूरतमंद ऐसे भी हैं जो जाने में असमर्थ हैं, उनको भी हम लोग वहाँ पर जाने के लिए पहुँचाने के लिए एक सेवा करते हैं। लेकिन आराम से, हल्ला नहीं, एक आदमी भगदड़ हो जाएगा। यहाँ एक कमल बांटने के बाद पूरा मेला का भीड़ यहाँ चलाता है। इसलिए रात को हम लोग बस के पीछे जाकर कंडक्टर हो, खलासी हो, और ऐसी माँ बहनें हैं जिसके पास वो कम्बल नहीं है, किसी कारणवश छूट गया है या चोर चुरा लिया है कहीं, तो उनको हम लोग एक मुहैया कराते हैं। तो शिव शक्ति की परंपरा रही है कि अपनों के पास अपनों के साथ निरंतर सेवा में शिव शक्ति समिति सबके पास। जय माता दी, हर हर महादेव। যাতে গঙ্গাসাগরের জন্য কোনো সব A to Z চেষ্টা করেছে সর্বোত্তভাবে মানুষের, যাতে সারা ভারতবর্ষ থেকে আজকে গঙ্গাসাগরের সব যারা আসছেন সে তাদেরকে ধন্যবাদ। এবং সরকারের যারা কমিটি যারা আছেন সরকারের সব পরিষেবা দিচ্ছেন, এবং শিব শক্তি যারা সকল সদস্য এবং সদস্য দাঁড়া সিং মুদ্রা যারা করছেন, এটা আমি মনে করি আজকে বিবেকানন্দের জন্মদিনে মানুষের সেবা, জীবে প্রেম করে এই বিশ্ব। আমি মনে করি মানব ধর্ম সব থেকে বড় ধর্ম। শিকাগো সেই বক্তৃতায় বলেছিলেন, কি বলেছেন, যে যুব সম্প্রদায়, ছাত্র যুব সম্প্রদায়কে উদ্বুদ্ধ করেছিল। আজকে গঙ্গাসাগরে সারা ভারতবর্ষের মানুষ এসছেন, এবং মুখ্যমন্ত্রী যে অ্যারেঞ্জমেন্ট গভর্নমেন্ট থেকে যারা বলছেন তারা দেখে যান। মাননীয় মুখ্যমন্ত্রী সারা বাংলা থেকে, সারা ভারতবর্ষ থেকে যারা এসছেন, শিব শক্তিকে আমরা ধন্যবাদ জানাবো, এবং আমরা এই মহান কাজের জন্য আমরা তাদেরকে সেলাম এবং প্রণাম জানাচ্ছি, শ্রদ্ধা জানাচ্ছি। এবং আমরা ভগবানের কাছে একটাই প্রার্থনা, যে মা সকলের মঙ্গল হোক, এবং সকলের ভারতবর্ষ, বাংলা তথা ভারতবর্ষের সকলের মঙ্গল হোক, এটাই চাই। দিদিকে সুস্থ করে রাখুক মানুষের আশীর্বাদে দিদি আরো এগিয়ে যাবে। আর 2026-এ আমরা আনন্দ করব, বাংলার মানুষের পাশে থাকবো, এটাই আমাদের শপথ।